وإن كنت من قبله لمن ފާތިމަތު ރަޙްވާ ރަޝީދު ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ފަށާފަނީ ޢުމުރުން 7 އަހަރުގަ ގްރޭޑް 2ގަ ކިޔަވަމުން. މިހާރު ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްގެން ޙާފިޒްކަމުގެ ސަނަދު ހޯދާފަވާ ރަޙްވާގެ ޢުމުރަކީ އެންމެ 14 އަހަރު. ޢަރަބިއްޔާ ސްކޫލްގެ ގްރޭޑް 8ގަ ކިޔަވަމުން އަންނަ ރަޙްވާ ޤުރުއާން ކިޔަވަން ޝައުގުވެރިވީ އެންމެ ތުއްތުއިރު ޤުރުއާން ކްލާހަށް ކިޔަވަން ދާން ފެށި ހިސާބުން. އޭގެ ފަހުން ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ކުރަމުން އައީ ސްކޫލްގަ ވެސް ރަން ވަނަތަކެއް ހޯދުމާއެކު. ޓީވީއެމް ތުއްތު ކުދިންގެ ޤުރުއާން މުބާރާތްތަކުގަ ވެސް ބައިވެރިވެފަވާ ރަޙްވާ ޤައުމީ ޤުރުއާން މުބާރާތްތަކުގަ ވެސް ބައިވެރިވެ ވަނަތައް ހޯދާފަވޭ. ރަޙްވާގެ މިހާރުގެ އުއްމީދަކީ ޤުރުއާން އުނގަންނައިދިނުން، ޤުރުއާންގެ ދާއިރާއިން ކުރިއަށް ދިޔުން. އާއިލާގެ އެންމެ ހަގު ކުއްޖާގެ ގޮތުގަ ހުރެ މިފަދަ ފަޚްރުވެރި ތާޖެއް ލިބުމުން ރަޙްވާގެ އުފާވެރިކަން މާބޮޑުކަމަށް ރަޙްވާ ފާހަގަކުރޭ. އެންމެ ކުޑައިރުއްސުރެސް ހުވަފެނެއް. ދެން ހުވަފެން ތެދުކުރަން ވަރަށް އުފާވޭ. ދިރިއުޅުމުގެ މަގްސަދެއް ކަމުގަ ހެދީ މިކަން އަސްލު. ދެން މިކަން އަދި އާއިލާ ތެރޭގެސް އެންމެ ކުޑަކޮށް ހުރި ކުއްޖާ ވެގެން މިކަން ކުރެވުނީމަ ވަރަށް އުފާވި. ރަޙްވާ ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފަ ވަނީ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން. މިހާ ޅަ އުމުރުގަ ޤުރުއާން ހިތުދަސްކޮށްގެން ލިބޭ ލަޤަބަކީ ބޮޑު އެވޯޑެއް ލިބުމަށްވުރެ ބޮޑު ފަޚްރެއް. މިފަދަ ކޮންމެ ކާމިޔާބީއެއްގެ ފަހަތުގަ މައިންބަފައިންގެ ދައުރު ވަރަށް ބޮޑުވާނެ. ރަޙްވާގެ މަންމަ ކިޔައިދިން ގޮތުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ވަރަށް ބޮޑަށް ހިތްއަލިވާ ކަމެއް. އަދި ރަޙްވާ ޤުރުއާން ހިތުދަސްކޮށްފަވަނީ ސްކޫލްގަ 14 މާއްދާ ކިޔަވަމުން، ސްކޫލްގަ ރަނގަޅު ވަނަތަކެއް ހޯދަމުން. އެހެންކަމުން ދަރިފުޅު ހިތްވަރާއެކު ކުރި ބުރަ މަސައްކަތް މަންމަ ފާހަގަކުރި. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ގްރޭޑް 2ގަ ވަދެވުނީ. ގްރޭޑް 2ގެ ފުރަތަމަ ޓާމުގަ ވަދެވިގެން ހަމަ އެހިސާބުން ހަމަ އެންމެ ދުވަހެއްވެސް ވައްޓާ ނުލާ މަރުކަޒު ހުޅުވިފަ އޮންނަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ބަރާބަރަށް ރަހުއްކަ މަރުކަޒަށް ދާނެ. އެހެންވީމަ ގަވާއިދުން ކްލާހަށް ހާޒިރުވެފަ، އެ ދުވަހެއްގެ ފިލާވަޅު ބަރާބަރަށް ކިޔާދެވިފަ، ދެން ގެޔަށް އައިސް އެ އަނެއް ދުވަހު ފިލާވަޅު ދަސްކުރެވިގެން އެހާ ތަރުތީބުކޮށް ދިޔާމަ ކަންނޭނގެ އެހާ އަވަހަށް ނިމިގެން އެ ދިޔައީ. ދެން އެއްގޮތުން ބަލާކަމަށް ވާނަމަ މިސާލަކަށް އަރަބިއްޔާ ކާ ސްކޫލުގަ އުޅެމުން އަންނައިރުގަ ވަރަށް ގިނަ މާއްދާތަކެއް އެބަ ކިޔަވާ. އެހެންވެ އިރާދަކުރެއްވީތީ ހަމަ ގްރޭޑް 2ން ފެށިގެން ވަރަށް ރަނގަޅު މާކްސްއަކާއެކު އިރާދަކުރެއްވި މިއަހަރުވެސް މިދިޔަ އަހަރުވެސް ހަމަ މުމްތާޒާ ޝަރަފް ލިބުނު. އެހެންވީމަ އެންމެ މަތިން މާކްސް ލިބިގެން ފާސްވެގެން އައި ކުއްޖަކަށް ބަލާއިރު ހަމަ ގުރުއާނަށް ވެސް މަސައްކަތް ކުރަމުން، ސްކޫލްގަ 14 މާއްދާ ކިޔަވަމުން، އެހެންވީމަ އަޅު ދަންނަވާނީ ހަމަ އެއީ ރަހުވާގެ ހިތްވަރޭ ހަމަ. والذين لا يدعون مع الله إلها آخر. މިއަހަރު ކީރިތި ޤުރުއާން ހިތުދަސްކުރި އަނެއް ކުއްޖަކީ އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރެއްކަމަށްވާ މުޙައްމަދު ޝަފްޢާން. ޝަފްޢާން ވެސް ޤުރުއާން ހިތުދަސްކުރުމުގެ ޝައުގުވެރިކަން އުފެދިގެން އައީ ތުއްތުއިރު ޤުރުއާން ކްލާސްތަކަށް ގޮސް ކިޔަވަން ފެށި ހިސާބުން. ރާއްޖޭގެ ވަރަށް ގިނަ އާއިލާއެއް ދިމާވެފަވާ މައިންބަފައިން ވަކިވުމުގެ ސަބަބުން ދިމާވާ މައްސަލަޔާ ޝަފްޢާން ވެސް ކުރިމަތިލާން ޖެހުނު. އެކަމުގެ ސަބަބުން ޤުރުއާން ހިތުދަސްކުރުމަށް ކުރަމުން އައި މަސައްކަތަށް 4 ވަރަކަށް އަހަރުގެ ބުރަލެއް އައިނަމަވެސް، ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތަށް ލިބުނު ހިތްވަރަކީ ވެސް ޤުރުއާން އަޑުއެހުމާ ކިޔަވައިދެއްވާ އުސްތާޒުންގެ ކިޔެވުން އަޑުއެހުމުން ހިތުގަ އަނެއްކާވެސް ޤުރުއާނަށް އަށަގަތް ލޯބިކަމަށް ޝަފްޢާން ފާހަގަކުރި. ޝަފްޢާން ބުނީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަކީ މާތް ﷲ ދެއްވި ނިޢުމަތެއް ކަމަށާ، ހިތުދަސްކުރެވޭހާ ފަސޭހައިން ޤުރުއާން ނުކިޔަވާނަމަ ހަނދާން ނެތުން ވެސް ވަރަށް އަވަސް ކަމަށް. އެހެންކަމުން ކީރިތި ޤުރުއާން އަބަދުވެސް ކިޔެވުމަށް ޝަފްޢާން ހުރިހާ ފަރާތްތަކަށް ނަސޭހަތްތެރިވި. ހުރިހާ އެންމެންނަކަށް ކުރެވޭނެ. އެއީ ﷲ ދެއްވާ ނިޢުމަތެކޭ. މި ޤުރުއާން ހިތުދަސް ކުރެވި، މި ޤުރުއާނުގެ ވަކި މި ޕްރޮޕޯޝަނެއް ދަސްކުރަން ނަމަވެސް، އެ އެތިކޮޅު ނަމަވެސް ހަމަ މި ސިކުނޑީގަ ހަރުލެއްވޭތޯ ބަލަން ވާނެ. ދެން މި މުރާޖާ ކުރުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ ޤުރުއާނަކީ މި ޖަމަލެއް ފަދަ އެއްޗެއް. އޭތި ރަނގަޅަށް ބަންނަން ޖެހޭނެ. އެއީ މުރާޖާ ނުކުރެވިއްޖެ ނަމަ، ޤުރުއާން ހަމަ ހިތުން ފިލައިގެން ގޮސްދާނެ. ޤުރުއާނަކީ ވަރަށް ފަސޭހައިން ދަސްވާ އެއްޗެއް. ނަމަވެސް އެ ހަނދާނުން ފިލައިގެން ދާވެސް ހަމަ އެހާ ފަސޭހަވާނެ. މިއަހަރު އޯލެވެލްއަށް ތައްޔާރުވަމުން އަންނަ ޝަފްޢާން ބުނީ އޯލެވެލްއަށް ވުރެ އިސްކަން ދީގެން ހުރިހާ ވަގުތެއް މިއަހަރު ހޭދަކުރީ ޤުރުއާން ހިތުދަސްކުރުމަށް ކަމަށް. މައިންބަފައިން ބުނަނީ ޝަފްޢާނަކީ ވަރަށް ބަސްއަހާ ކުއްޖެއް ކަމަށާ، މިކަމުގަ ކުރިއަށް ދިޔުމަށް ކޮށްދެވެން ހުރި ކޮންމެ މަސައްކަތެއް ވެސް ކޮށްދޭން ތައްޔާރަށް ތިބި ކަމަށް. ޤުރުއާން ހިތުދަސްކުރުމުގެ މަސައްކަތް ކުރިއަށް ދިޔައިރު އެކަހެރިކޮށް ހުރިހާ ވަގުތެއް ކިޔެވުމަށް ހޭދަކުރި ކަމަށް މަންމަ ފާހަގަކުރި. އަޅުގަނޑަށް ޝަފްޢާން ފެންނަނީ ވަރަށް މަދު ވަގުތަކު. ގިނަ ވަގުތު ހަމަ އަޅުގަނޑުމެން ގޭގެ މިހާރު އޭނަ ބައްޕަގެ ސްޓޫޑިއޯ ފަސްވަނަ ފްލޯގަ އިންނަނީ. ފަސްވަނަ ފްލޯގަ މިހާރުވެސް ގިނަ ވަގުތު އޭނަ ހޭދަކުރަނީ މުރާޖާ ކުރުމުގަ. މިހާރުވެސް ޑުބާއީ މުބާރާތަށް ތައްޔާރުވާތީ. އޭރުވެސް އަނެއް ހިތުދަސްކުރި ދުވަސްކޮޅުވެސް ހަމަ އެންމެ ގިނަ ވަގުތު އެކަހެރިކޮށް އޭނަ ވަގުތު ހޭދަކުރަނީ. ވަރަށް ނުފެނޭ އަޅުގަނޑަށް. ހަމަ ކާގަޑީގަ ފެނިދާނެ، ބަނޑުހައިވީމަ މަންމަ ފެންނާނެ ދޮއްތަ ކޮންމެ ވަގުތެއް ވެސް. އެގަޑީގަ ފެނޭ. ދެން ފެންވަރަން ވަންނަ ގަޑި، ނިދަން އުޅޭ ގަޑީގަ ފެންނާނެ. ސްކޫލަށް ދިއުމަށްފަހު ދެން ހަމަ ގެޔަށް އައިސް ހަމަ ގިނަ ވަގުތު ހަމަ ގުރުއާން ކިޔެވުމުގަ ހޭދަކޮށްފަ މިހާތަނަށް ވަނީ. ހަމަ ވަރަށް އުފާވޭ އަސްލު މިއަދު މިކަހަލަ ދުވަހެއް އަޅުގަނޑަށް އަނެއް ފެނުމުގެ ނަސީބު ލިބުނީތީ. އުމުރުން 10 އަހަރުގަ ޝަފްއާން ސައުދީ އަރަބިޔާގެ ޤުރުއާން މުބާރާތެއްގަ ބައިވެރިވި. އަދި މިސްރުގެ ޤުރުއާން މުބާރާތެއްގަ ބައިވެރިވުމަށްފަހު މިއަންނަ ހޮނިހިރު ދުވަހު ދުބާއީގެ ޤުރުއާން މުބާރާތެއްގަ ބައިވެރިވުމަށް ޝަފްއާން މިހާރު ހުރީ ފުރަން ތައްޔާރުވެގެން.